네 들려요? 네 가사말을 잘 들어보셔서 라이브가 해당되는거 있으면 우르르 되세요 네 전진신하나되요 이내일신탄생 부생우유 그 은혜는 한글같이 높곤 많은다 청춘남녀 많은데도 효자효부 드물구나 착한 자식 악한 자식 올라닿는 부모에 나 출가하던 딸나이는 시부모를 싫어하고 결혼하는 아들여서 살림나기 바쁘구나 제 자식이 장난치면 싱글벙을 웃으면서 부모님의 앓는 소리를 듣기 싫어 외면하네 자녀들의 자녀들의 배소변은 손으로 또 주무르나 부모님이 흘린 침은 더럽다고 멀리하네 바다 바다 공기 들고 와서 아이 손내 지어주나 부모 위에 보기 한건 사올 줄을 모르더다 강아지가 병이 나면 가축동은 달려가나 늙은 부모 병이 나면 노한이라 생각하네 열다식을 키운 부모 한나같이 키웠건만 열다식은 부모님을 한나같이 싫어하네 자신 위에 쓰는 돈은 한도 없이 쓰던만 두모 위에 쓰는 돈은 한두푼도 아깝다네 자식들을 데리고는 바깥 외식 자주하나 늙은 두모 모시고는 외식 한건 힘들구나 내 자식이 소중하면 너는 자식이 아니그냐 너도 늙은 부모 되면 애구찌구 소름지고 아들이 있고 딸이 있는데 돕고 생활 왠 말인가 늙은 것도 뭉통한데 천대받고 발세받네 아들이 있고 딸이 있는데 가는 세움을 못잡으며 오는 백발 못 막는다 백발 보고 웃지 마라 너도 백발 되는 게 라 왔다 가면 그만인걸 왜 이리도 서로 울까 인생 백년 못사는데 천년 살은 근심하고 사과 생전 두려워 하고 죽곤 나면 휴식날까 예문 갖춰 부끄내고 종을 먹고 구주받네 그대 몸이 소중 컸던 두모 언덕 생각하고 내 부모가 소중하면 식은 모두 소중하다 부모님이 죽은 후에 효자라고 효훈나네 가신 후에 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 말고 살아 생전 효도하세 내 인심은 쓰지 않고 남의 인심 타박하네 어디로 갈 인심이면 손심이나 쓰고 가세 버리고 갈 재산이면 좋은 일 좀 하고 가지 우리 인생 한 번 가면 꿈이 돋나 싹이 나나 나의 흉은 천가지니 남의 흉은 붙지 마라 이 세상에 그 누구가 손남 손녀 아니든가 악한 일은 하지 말고 좋은 일만 하고 가세 생각하고 말을 하고 생각하고 행동하라 다 대 영 으 으 야야야 내 나이가 어때서 사랑의 나이가 있나요